น่ห์กาหลงมาปะกั๋นแล้ว ปี้แก้วน้องแก้ว คนฟังตังหลาย บทข่าวธรรมะเอามาขยาย เรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจาย จุคนจุผู้ มีใจ๋จื้นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผลางบ่จ่างยังตั๋วม่อนข้า FM 106.50 เปิดฟังรอท่า ทุ่ม 1 ไหลมายันมิด เฮาปะกั๋นประจ๋ำประจ๋ำ ทุกวันอาทิตย์เน่อ ปี้น้องศรัทธา มาแล้วเน่อ ตี้อี่ป้ออี่แม่กองหา หลายเดือนหลายติ๊ดหลายเวลา ก่ำลังได้มาอู้ ก่ำลังได้มาอู้ เจริญสุข เจริญศรี เจริญมี เจริญวัย เจริญจิต เจริญใจ๋ ไปยังศรัทธาสาธุชน คนฟังรายก๋านสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ เปิดกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวงนครลำปาง พ่วงลิงก์สัญญาณไปคลื่นสีขาว ไปตางคลื่นฝายหิน หลายๆ คลื่น ตังอี่ป้ออี่แม่ฟัง ตังเจียงฮาย เจียงใหม่ ละปูน ลำปาง ตี้ฟังรายก๋าน ขาดไปประมาณเดือนกับแหม 2 ติ๊ดเนาะ ตี้บ่ได้เข้ารายก๋านวันอาทิตย์เน่อ เจริญพรตังตี้เฟซบุ๊กไลฟ์ตวย ปี้พาทลาเนาะ พัทลา ตังเฟซบุ๊กไลฟ์ตวยเน่อ หลายวันหลายเวลาบ่ได้เข้าเนาะ ปกติจะเข้าก่าวัน นี่ก่อนเน่อ สาธุ เจริญพร สาธุ เจริญพร ฮะ แหละ ลองอัน ใผมันปิดสัญญาณลิงก์ก็ได้ก่อนเน่อแม่เน่อ มันมีเสียงแทรกนะแม่นล่ะ แสดงแกลืมปิดสัญญาณ เดี๋ยวก็แป๊บนึ่ง แม่ได้แจ้งไปได้ท้ายในสถานีกำเน่อ แป๊บนึ่งเน่อ อ๋อ ตังอันคนฟังรายก๋านตั๊กมาว่าเสียงมันสูนกั๋น วุ่นวะวุ่นวาย ตางสถานี ผ่อกำเน่อ คน เดี๋ยวก่อนเน่อ คน เดี๋ยวก่อนเน่อ ว่าเสียงแทรก เดี๋ยวแป๊บนึ่ง แป๊บนึ่ง สาธุ เจริญพร อันต้านมหา อันเทปซ้อนกั๋นในเดี๋ยวนี้ ป้อเสน่ห์กับต้านพระอาจ๋ารย์เสน่ห์กาหลงมาออกแล้ว อัน ตุ๊ปี้เก๋เปิ้นจบแล้วก็ยังออกอยู่แอะ เดี๋ยว ก่ำลังอันตั๊กไปหาในสถานีแม่แป๊บนึ่งเน่อ หลายสายโทรเข้ามา กองหากั๋นได้เป๋นเดือนป๋ายเนาะ แล้วก็อันตุ๊ปี้เก๋ก็อู้อยู่นี่ เอ็บ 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 แป๊บเน่อ แป๊บเน่อ เจ้า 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 เอ้า หลายสายโทรเข้ามาวุ่นๆ แป๊บนึ่งเน่อ ตั๊กไป เสียงซ้อนกั๋น เสียงต้านเก๋ ถ้าดีจะได้แม่โทรมากำเน่อ โอ้ย ตั้งหน้ารอฟังเนาะ จะเป๋นเดือนเกิ่งละ ปกติก็เข้าอยู่แหม ทุกวันก๋านหรือวันศุกร์เฮาก็เข้าประจ๋ำอยู่ อันนั้นเป๋นธรรมบรรยายเนาะ ถ้าเป๋นกำข่าวธรรมเจื้อน่ะ มันจะบ่ได้ยินถี่นะ อี่แม่เนาะ พระอาจ๋ารย์ คุณแม่สมศรีใจบุญ โยมปี้ อะไรนะ กราบไหว้สาอาจ๋ารย์ ง่อมหาขนาด สาธุโยมแม่เน่อ เดี๋ยวก็รอฟัง เดี๋ยวรอตังอัน FC ก่อนเนาะ ตัง FC ตี้เปิ้นโทรเข้ามาว่าดีแล้วยัง ต๋อนนี้สถานีคือมันมีก็คลื่นซ้อนเนาะ คลื่นซ้อน พระอาจ๋ารย์ พระอธิการบูชา อธิปัญโญ ไหว้สานะครับเน่อ พระอาจ๋ารย์ พระพลดนัยเนาะ เอื้องคำ สุภารัตน์นี่นะ เพราะว่ามันอยู่ไก๋ จะบ่ใค่หันสุมานะครับเนาะ นักเทศน์ภูธร ไหว้สาอาจ๋ารย์มหาเน่อ หลายๆ ตี้ ดีแล้วยังหมดเน่อ อี่แม่แจ้งมากำเน่อ ถ้าว่าดีนะ คนเฒ่าก็รอตั้งหน้าตั้งต๋ารอเนาะ ปกติวันก๋านก็เข้ากั๋นอยู่ วันก๋านต๋อนก๋างคืนเฮาก็ได้ฟังอยู่ วันศุกร์ก็ 3 โมงเถิง 5 โมงแลงก็ฟังกั๋นอยู่ อันนั้นเป๋นธรรมบรรยาย แต่นี่เป๋นธรรมข่าว อี่ป้ออี่แม่เปิ้นติดต๋ามในเนื้อหาสาระเนาะ ดีแล้วยังจ๊ะ เดี๋ยวเข้าไปฟังเหมือนกั๋น อ่ะ เดี๋ยวก่อนเนาะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ใฝ่ฟังอยู่ สาธุ เจริญพรโยมแม่ ดีแล้วพระอาจ๋ารย์ ดีแล้วนะแม่แหละ ตกลงว่าดีแล้ว เจ้า ดีแล้ว สาธุเน่อ สายตี้โทรมาหลังๆ จะมาฮับเดี๋ยวเน่อ จะเข้ารายก๋านละ นิยมแม่ทวิน ปู้นเสริมงาม อี่แม่ว่า ดีละ เห็นเนาะ อ่ะ ตั้งหน้าตั้งต๋าฟังอี่ป้ออี่แม่เนาะ พออู้ลำเปียงยาว ลำเข้าเปียงไหม อะไรหาลำไปเนาะ งดโทรก่อนเน่อ อี่ป้ออี่แม่เน่อ ดีละ สัญญาณดีละเน่อ งดโทรก่อน เดี๋ยวจะบ่ได้อู้กั๋นสักเตื้อเน่อ โยมโทรมาละ อู้กั๋นเนาะ มันหลายติ๊ดหลายสัปดาห์เนาะ ต๋อนตี้นึ่งเฮาจะเล่าลืมเหียน้อยเนาะ ปางเมื่อเต้าจุลนี โยมยายพรเน่อ ฮู้แล้วเน่อ ยายพรเน่อ บ่เฒ่าโทรมาเน่อ เฮาฮู้แล้ว แจ้งได้นะสถานีแล้ว แจ้งไปตางอากาศ อี่ป้ออี่แม่ก็คงได้ยินเนาะ บ่เฒ่าโทรมาเตื๋อนเน่อ เดี๋ยวมันจะเสียเวลา กล่าวเถิงเต้าจุลนีเนาะ ไป ได้เดินแอ่วป่า ได้เดินแอ่วป่าปุ๊บ ไปปะใส่นางปทุมมา ต๋อนนั้นยังบ่ได้จื้อคำกองเตื้อ แต่ว่าเอานางปทุมมาเนี่ยไปซ่อนไว้ในก๋อง เพราะบ้านเมืองถูกนกยักษ์ลงมากิ๋น นกยักษ์เอามากิ๋นปุ๊บ ก็ต๋ายกั๋นหมดตึงบ้านตึงเมือง งัวควายจ๊างม้า ป้อแม่ต๋ายหมด เหลือก้านางปทุมมาคนเดียว อยู่ในก๋องหั้น เมื่ออยู่ในก๋อง เต้าจุลนีก็แอ่วประพาสราชวัง ฝันหันว่าได้นางงามคนนึ่งมาเป๋นคู่ครอง ทั้งๆ ตี้มีเมียแล้วนะ ทั้งๆ ตี้มีมเหสีคนเก่าละ กะนั้นก็จ้วยนางปทุมมาน่ะออกไป ปุ๊บก็ไปตั้งปราสาทราชวัง อยู่บนปราสาทแหมหลังนึ่ง นางปทุมมาก็ได้จื้อว่านางบัวก๋อง หรือว่านางคำก๋อง ปทุมมาคำก๋อง เพราะอยู่ในก๋องใจ๋ เพราะเอากั๋วนกยักษ์มากิ๋น ในขณะนั้น นางผู้จะเป๋นเมียคนแรกเนาะ นางตี้เป๋นเมียคนแรก เกิดความบ่ปอใจ๋ นางอัคคี จื้อว่านางอัคคี เกิดความบ่ปอใจ๋ จะเยียะจาใดจะก๋ำจัดนางนี้ได้ เพราะปายปอนางปทุมมามาอยู่ปุ๊บ ก็ตั้งต๊องปามาน เมื่อตั้งต๊องปามานแล้วปุ๊บ ก็เกิดความบ่ปอใจ๋ กะนั้นก็วางแผน วางแผนแล้วจะมาสับเปลี่ยนตั๋ว จะไล่หื้อนางนี้ออกจากบ้านจากเมืองได้จาใด เป๋นต๋อนตี้สอง ฟังไปเน่อ อี่ป้ออี่แม่เน่อ ปทุมมาจื้อว่าคำก๋อง มาเถิงบทนี้ยังต๋อนตี้สอง ได้รับรองตี้ห้องบทต้น กล่าวเถิงหญิงนาง เมื่อได้ออกป๊นก๋องหลวงเวียงใจ๋นั้นแล้ว บ่เถิงความต๋าย บ่กล้ากาดแก้ว คำก๋องน้องแก้วปทุมมา ไหว้สาบาทเต๊าเป๋นบุญเหลือต๋า เหมือนได้จีวาเกิดใหม่ว่าอั้น เต้าจุลนีก็ฮักปอปัน เมื่อหันนงครานและเก๊า สะหลีโสภา เลยปาปอกเต้า สู่เมืองต้านเจ้าปานจา ตั้งแต่นาดน้อง แต่งตั้งนาดน้อง บาทจาริกา สั่งคนเร่งดา แป๋งปราสาทซอย เอ็นโล ย่อมมีเมียน้อยก็ต้องฮักเมียหลวงแหมเนาะ สั่งเสนาอามาตย์ตังหลาย ตั้งปราสาทสูงเจ็ดจั๊น หื้อนางปทุมมาคำก๋องได้อยู่ได้กิ๋น แม่เก๊าคือนางอัคคีก็อยู่ต๋าม เป๋นมเหสีองค์เก๊า นางปทุมมาก็เป๋นมเหสีรอง เสนาอามาตย์จัดแจ๋งต๋ามตี้ข้าบอกนี่ลูก กะนั้นหลงเมียน้อยน่ะ สั่งเร่งดาแป๋งปราสาทซอย คือคำก๋อง นั้นเป๋นเมียน้อย ถัดจากอัคคีเมียเก๊า อยู่ไปบ่เมิน คำก๋องนั้นเล่า ก็ได้ตั้งต๊องมีครรภ์ ปามานเกิดขึ้น ใจ๋จื้นสุขสันต์ นางสาวกำนัล แวดกั๋นอยู่เฝ้ามาดีใจ๋ พญาบาทเจ้าจุลนีตันเต้า ก็ไปใจ๋หา คำก๋องคำเจ้า ม่วนใจ๋ออกเข้าวังทอง จักได้ลูกรักกับเมียคนสอง บ่แป้จะก๋องรอใค่หันหน้า โอ้ เป๋นบุญวาสนาของปี้เจ้าพญาแต๊เน่อ เฮ้อ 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 อยู่กับแม่อัคคีมา 10 ปี๋แต่ใดแต่ดี บ่ตั้งต๊องบ่มีครรภ์ ปทุมมาคำก๋องเนี่ยมาอยู่กับกูปี้ได้บ่ปอปี๋ บ่าเดี่ยวนี้จะมีราชบุตร จะมีลูก สืบแตนบัลลังก์หื้อ กูปี้ก็ดีใจ๋ ญิงก็เอา จายก็เอาละ เฮ้อ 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 ไอ้เหล่านางปทุมมาก็เจ้าบาทเจ้าปี้เหล่า เป๋นบุญเหมือนกั๋น น้อมต๋าย อยู่ก๋างป่าง่าไม้ น้อมต๋ายถูกนกยักษ์กิ๋น ก็เพราะว่าบุญเจ้าปี้เนาะ เอี้ย เฮาบุญจะลังมาสัมพันธ์กั๋น เอ็นโลก กั๋นนั้นนางอัคคีก็บึดหน้าบึดต๋าละ สุมาเต๊อะ อี่ป้ออี่แม่ ตี๋นตึบ ตี๋นตึบ ตี๋นยุน อี่คำกองเหย มาอยู่เมิน มึงจะเอาหน้าเอาต๋าล่ำกูกะ มึงจะอยู่ได้แหมไปยาวสักเต้าหื้อ มันจะเหลือแม่เฒ่ามึงไปไหน เฮ้อ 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 อีโลก ใค่หัวจะวางแผนละ เออ บ่แป้จักกองลอ ใค่หันหน้ามาตันใจ๋ อัคคีน้องลา อันเป๋นจายาเมียเก่า อยู่กั๋นมาเมินนานแต่เล่า บ่มีลูกเต้าสันใด เยียะหื้อคับแค้นแน่นในหัวใจ๋ มันก็เดือดในหาไทยบ่อ่อนน้อย เนี่ย คนเฮาเนาะ ว่าอี่คำกอง มันมาใฝ่ฮ้อยเป๋นคนลุนแต่ตัก ป้อยว่าจักมีบุตต๋าลูกรัก ผิดใจ๋ข้าเสี้ยงอินทรีย์ อัคคีแม่จั๊นตันใจ๋ดีหลี ว่ากำกูมีร้อยอันปันคอ แต่งเป๋นใจ๋ดี ทำทีปอกป้อม เอาใจ๋เขี่ยคอจ้าใจ๋ โอ๊ย อัคคี ปทุมมาคำกอง ดีละน้องเหย มาอยู่กับเจ้าปี้จุลนี แม่เนี่ย เออ ลอ เป๋นเมียเก่า แม่ก็ฮัก เออ ลอ จะได้ลูกสืบแตนบัลลังก์ ว่ากำบึดปากกำ เออ ลอ ทำเป๋นใจ๋ดีลอ แต่มันวางแผนนะ เออ ฮักจะดูแลหื้อ โอ้ ลูกน้องก็เหมือนกับลูกปี้เนี่ย ป้อคนเดียวกั๋น คนละแม่ก็ไปเป๋นหยัง เออ เฮียล่มในหนองทองจะไปไหน เออ ลอ อู้เป้าอู้ ทำตั๋วเป๋นคนดี แต่นางเนี่ยใจ๋ดำใจ๋ไหม้เสี้ยงติ๊กตึกอะ เพราะว่าผิดใจ๋ นี่ นางอยู่มาตะเมิน มีลูกหื้อเต้าจุลนี เอาใจ๋เขี่ยคอจ้าใจ๋ แต่กึ๊ดในใจ๋ มันมีแผนร้าย ว่ามึงอย่าได้เป๋นดี จักสุขย้อนลูกเป๋นมเหสี จะมาได้ดีกว่ากูบ่ได้ มันก็วางแผน หมู่นางบาดใต้ฝูงญิงในคนใจ๊ ระดมฝนฮ้องคนใจ๊เข้ามาเฝ้าละ จะวางแผน ว่ากั๋นมันยังก๋ำหนดขีดไว้ ก๋องคำมันตี้กา ประสูติป๊นยังหน่อบุตรา หื้อเอามาเปลี่ยนกว่าหื้อได้ อีนางสนมตังหลาย อีหล่อ มานี่ฟังแม่นี่ แม่จะจี้จะสอนสู อีคำก๋อง ก๋องคำเนี่ยมาอยู่นี่มันจะเป๋นก๋องขี้นะ อีหล่อ มันจะได้เป๋นก๋องคำเหรอ เออ มานี่ฟังกูจะสอน นี่นางนาฏสนม ถ้าก๋ำหนดวันใดมันเจ็บต๊องเกิด มึงไปเซาะเอาบ้านไหนเมืองไหน เปิ้นมีหมาเกิด มึงเอาหมามาหื้อกู เกิดฮ่วมวันตันบาตรนั่นน่ะ กูจะเอาไว้ อีหล่อ กูจะมาเปลี่ยนนะ แล้วกูจะใส่ความใส่ร้ายป้ายสีว่าเป๋นคนดี หันมันไป เออ เนี่ย บ่ดีบ่ดักกับหมูกับหมา เอ้ย ลูกเกิดมาแล้วเป๋นหมา อีหล่อ เอ้า ฟังกำแม่นี่ อีหล่อ นางอัคคีใจ๋ฮ้อนใจ๋ไหม้ละ สั่งเสนาสนมตังหลาย เออ หื้อเอาหมามาเปลี่ยนกว่าหื้อได้ แล้วก็ไปทูลหน่อบุญตี้ไว้ จักหันจังไรเตี้ยงแต๊ ไหว้สาเน่อ แต่ละท่านเข้ามา อาจ๋ารย์ ท่านรองอำเภอหังชัดนะ เขาวางแผนจักเอาหื้อแป๊ ก๋ำจัดหน่อราธิดา บ่เมินเนิ่นจ๊า คบไขว่กำจ๋า 9 เดือนมา ก๋องคำน้องเนา เจ็บต๊องปวดครรภ์ จักเกิดลูกเต้า พญาองค์เล่าท่านไทย โอ๊ย กูปี้ เออ เจ้าปี้ตังหลาย เปิ้นเจ็บต๊อง น้องเจ็บต๊อง เนี่ย เจ็บต๊องเจ็บไส้จะเกิด จะประสูติก๋านแล้ว นางตังหลายก็ โอ้ เจ้าพญา ห้ามมาใก้ ห้ามมาใก้ เป๋นป้อจ๊าป้อใจ๊อยู่ตังนอก แล้วเดี๋ยวน้องจะจัดก๋านเรื่องนี้ แม่ญิงอยู่กับแม่ญิงเต้าอั้นลูก เออ สั่งกั๋นไปละ จะหื้อแม่ญิงจัดก๋าน เออ คนตังหลายจะจัดก๋านได้บ่ได้ จะเยียะจะใด จะก๋ำจัดมันจ๋นได้จ๋นเป๋น นี่ อันดีใจ๋จักหันลูกไท้ รอมาจ๋นได้หน้าตี้ เป๋นญิงก็แล้วเตี้ยงสมสาลี จะเป๋นจายก็ดี จักนั่งแต้นห้อง นางอัคคีมันฮู้สุขต้อง ก็สั่งลำลองคนใจ๊ เข้าไปล้อมยังก๋องคำหนองไท้ เอาผ้าแวดไก่วนวัง หรือเอาผ้าเข้าแวดหมด ห้ามหื้อใผฮู้ ห้ามหื้อใผเข้ามา หันหรือ เอาผ้าเข้าแวดไว้ ขัดใจ๋สู เอาผ้าเข้าแวด เอาผ้าเข้าปกหน้ามันไว้ และจุนางปทุมมาว่า มันเป๋นกฎมนเทียนบาน มันเป๋นกฎของบ้านของเมือง ถ้าว่าแม่ญิงคนใดจะเกิดลูก ต้องเอาผ้าปกหน้าหมด เดี๋ยวจะไปหันใส่เลือดใส่ยาง จะใจ๋บ่ดี จะเลือดขึ้นตังบน จะเลือดขึ้นลิ้นอก ต๋าย อีโลก จุเปิ้นสะปะเนี่ย ก๋องคำน้องไท้ เอาผ้าแวดไก่วังวน เอาผืนผ้าแจ้งมาแกงปกต๋น ตืดลุ่มตืดบน ก๋องคำน้องลา ว่าเป๋นโบราณทำกั๋นตั๋วหน้า ยามแม่มารดาเกิดน้อง กั๋วหันเลือดยาง ใจ๋จางโศกต้อง เขาจึงแป๋งห้องล้อมป่า เขาจึงแป๋งห้องล้อมป่า เอาผ้าตัดไว้ บังหน้าศีรษะ เขาวางแผ่นดา หวังฆ่าลูกเจ้า คำก๋องญิงเดียว ประสูติลูกเต้า เป๋นลูกจายพร้อมภาค โอ้ บุญนางมี เกิดมามีลูกป้อจายตวยกั๋นสี่คนน่ะ เป๋นลูกป้อจายพร้อมภาค สี่คนทีเดียว ก็ดูนาฮัก บ่ตันได้ไห้สักกำ เขาปาดสายหก รีบเร่งยุบกำ เอายัดใส่ตำ ไห้สองใจ๋ใจ๊ ขัดใจ๋ ขัดใจ๋ นางนี่เกิดลูก โอ้ บุญมันมีแต๊ มีลูกเป๋นป้อจายตึงสี่คน เอาไหเนี่ย ไหดองฟักอย่างบ้านเฮาแต่ก่อนนะ มันฮ้องว่าไหซอง ไหสมัยก่อนบ้านเฮาเอาดองหน่อขวบดองห้าเนาะ ตี้อันปากมันออบๆ นั่นนะ อย่างไหน้ำกาบนี่ เอาละอ่อนยัดเข้าใส่ไหสี่แก่น อี่ป้ออี่แม่ นี่ คนนึ่งก็ใส่ในไห คนนึ่งก็ใส่ในไห เขเอาไปลอยน้ำ นี่ เอายัดใส่ตำ ไห้สองใจ๋ใจ๊ แล้วหื้อสนม ไปขว้างลุ่มใต้ ลอยไหลกงกาแม่น้ำ เอาหมาน้อยมา เกือกต๋าล่วงล้ำ ตี้โลหิตเจ้านั้นกา ปทุมมาน้อง ไปฮู้สังหา เขาเอาหมามา สุนัขขาน้อย แล้วยื่นหื้อนางคำก๋องยอดซ้อย ว่าลูกพระองค์เกิดป๊น นี่ลูก ไปฟ้องเจ้าพญา โอ๊ย เจ้าปี้พญาจุลนีเหย บ่าเดี่ยวเกิดเรื่องร้ายขึ้นมาแล้ว เกิดเรื่องฮ้อนเรื่องฮ้าย บ้านเมืองจะเกิดหยังฮู้คุณเน่อ ลูกพระองค์ตี้ว่าฮัก ฮักนักกะ ลูกของนางปทุมมาคำก๋องตี้ว่าดีๆ น่ะ เกิดลูกมาเป๋นหมาเน่อพระองค์ อินโล โต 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 โอ้ หื้อเปิ้นตกอกตกใจ๋ เต้าจุลนีก็ฮู้หน้าต๋าเหมือนกั๋น เพราะหวังใค่ได้ลูกล้ำ สุดท้ายว่าเปิ้นมาใส่ความว่าลูกเป๋นหมา แซ้มโขด โอ้ย จะไล่นางปทุมมาคำก๋องออกบ้านออกจองเนาะ ขนาดเกิดลูกวันนั้น ตันเอื้อนเดือดเอื้อนยางกำเตียนนะ จะบุบจะตี๋เปิ้นออกบ้านออกจอง นี่ ยื่นหื้อนางคำก๋องยอดซ้อย ว่าลูกพระองค์เกิดป๊น เป๋นวิบากกรรมมาตันล้ำล้น เป๋นสี่เจ้ากุมาร หมาเข้าสู่ต๊อง ผิดแผกแห่งก๋าน เขาทูลสารองค์พญาป้อเจ้าอันตั้งใจ๋ ใค่หันลูกเต้าเป๋นกู้เตียมเงาต่อต๋า นางเมียหลวงแต่งหกบ่จ๊า ไปทูลนาบหน้าโวยวาย ว่านางคำก๋องผิดฮ้องเหลือหลาย เกิดลูกตี้ไหน ฝังกาห่อห้องเป๋นสุนัขขา สี่ตั๋วมาต้องผิดแต่สันดานใจ๋จา นางคำก๋องเกิดลูกเป๋นหมา นางคำก๋องเกิดลูกเป๋นหมา โพธนาลูก ไขก๋านไขปักไขคอไขเสียง เป่าตั๋วบ้านตั๋วเมือง ไขหื้อพญานั้นมึด หื้อพญานั้นโผดนี่โล ผิดแต่สันดานใจ๋จา เมื่อหัวทีหันมีบ่ลา นางจั้งแก้ผ้าอยู่ใน เอาสุนัขใหญ่อินลูก เข้าห้องป่าใส หันก่อนมีไปดังว่าแต่ต๋น เต้าจุลนีบ่ตันสืบสน โตสะด่าจ๋นบ่ยั้ง เจ้าปี้เหย เจ้าตึงฮู้ตึงหันมาเมินละ อี่คำก๋องนี่นะ มันหุมเอาหมาลูก ไปนอนในห้องในหอปู้น เปิ้นจะเยียะหยังกั๋น เยียะหยังกั๋น หัวเอี้ย คนมันจะดีตึงดีแต่ต้องเอี้ย คนตี้มันดี คนป่าคนดอยเอามาเป๋นกู้เป๋นกิ๋น พระองค์หันได้ยัง มันบ่ละสันดานป่ามันหรอกเอี้ย ใส่ความเปิ้นว่าเอาหมาไปนอนเอี้ย เอาเต้าจุลนีก็ขดงูงางุนงากะ เอาต๋าโจ งั่นเขี้ยวงึดงึดละ เออ อี่ซาดซั่ว อี่สันดานจาดหมามันเสี้ยงอี่ลูก กูเอามึงมาเลี้ยงดีเป๋นมเหสีคนป๋าย มึงทำได้จาใด มึงกิ๋นข้าวกิ๋นแก๋งมึงบ่ลำละ มึงเต้าก็กิ๋นข้าวซากหมาแหละ เอี้ย เอาแหละ โทษตุ๊ โอ้ นาดีเอ็นดูนางปทุมมา บ่จ้างปากกำ เต้าจุลนีวันว่าแต่ต๋น เต้าจุลนีบ่ตันสืบสน โตสะด่าจ๋นบ่ยั้ง ว่าลากมันมา อี่ข้าสากค้าง สันดานบ่เสี้ยงใจ๋ซ้ำ กิ๋นแหน่งเจนลำ ได้เอาติดต๋าม หันหนหลังความ บ้านมันเกิดต้อง ลืมป่อยมันต๋าย ทิ้งไว้แต่งห้อง เมืองจักขินแต๊แต๊ นางผงคลอดบุตร ก๋ำลังบ่แป๊ จักเถียงจักแก้สันใด ให้รำร้องเนตรน้องหลามหลาย ขอฮู้ว่าในฝังใจ๋น้องเนา อี่สันดาน แต่เมินมากูจะละมึงต๋ายอยู่ในป่ากะตึงได้ กูเก็บมึงมาเลี้ยงนึกว่าเป๋นดี มึงสันดานหมามันเสี้ยง อย่าว่า นางน่ะก่ำจ่างตอบจ่างจ๋า เพราะว่ายังอิดอ่อนเกิดลูกลูก เกิดลูกวันนั้นเปิ้นใส่ความวันนั้น ใจ๋นางนี่ตะอ่อนหมดเนี่ย น้ำเนตรน้ำต๋าก็นองไหล ฟังน้อง ฟังน้องในก็ได้ นางก็มีก๋ำลังจะต่อสู้นี่ ขอฮู้ว่าในฝังใจ๋น้องเนา บ่เกยมี ดังกำปี้เจ้า แม่อัคคีว่าไว้ เมื่อหนทีปี้จ้วยน้องไท้ ก็มอบใจ๋หื้อ ก็มอบใจ๋หื้อทุกไป บ่ตกต่ำจ๊า ถูกนกฆ่าต๋าย ก็เปื้อองค์จายพญาปี้เจ้า อันลูกเป๋นมา บ่ฮู้เงื่อนเงา กำปี้ญิงเล่าว่านั้น ว่าน้องนางญิง ได้ปิงเผื่อฟันกับสุนัขอันบ่มีสาบานตี้ตึก ยอมต๋ายเป๋นผี หากกำบ่ดี ผิดเมืองแป้บ้าน เต้าจุลนีบ่ฟังดังอั้น สั่งลงทัณฑ์บ่ยัง เฆี่ยนโบยตี๋หลายทีหลายครั้ง นางจึงเกือกต้าวไห้ไหวไหว ขับจ๋ำใจ๋ เอาไปไก๋ไก๋ สั่งมันไปเป๋นคนทาสข้า หื้อไปเลี้ยงหมู ซักเสื้อซักผ้า อย่าได้ขุนหนามันไหว นางปทุมมาคำกอง อ้อนวอนบ่มี บ่มีเจ้าปี้ ฮักเต้าเปียงใจ๋ น้องมาอยู่ตวยอ้าย มอบตึงก๋ายตึงใจ๋ตึงตั๋วหื้อหมด เพราะว่าอ้ายได้จ้วยเจ้าปี้ ได้จ้วยน้องไว้ กำตี้เจ้าปี้ฟังจากแม่อัคคีนั้นบ่มีความจริง บ่มีอย่างใด บ่มี ลูกมึงยังมาเป๋นหมา เอี้ย บุบ บุบ ตี๋ อี้ละ นางก็ไหว โอ้ย กิ้งไปเกียกมา เจ็บตั๋วเจ็บใจ๋เจ็บก๋ายเนาะ เจ็บไปหมดตั๋วเนื้อตั๋วตั๋ว โอ้ย บุบเปิ้นตี๋เปิ้น นางก็ไห้กิ้งเกือกกั๋นไปกั๋นมา ขอเต๊อะ ขอเต๊อะ จะไปบุบไปตี๋ ขอหื้อน้องได้พิสูจน์อันหัวใจ๋ก่อนเต๊อะ มึงบ่ต้องมาพิสูจน์ สาบานก็ยอม นางว่า ยอมสาบาน มันแป๊เมืองแป๊บ้าน ขอหื้อฟ้าผ่าหัวต๋ายก็ได้ เจ้าจุลนีก็ตึมฟัง สั่งไปเลี้ยงหมูลูก โอ้ เลี้ยงหมูตะก่อนเนาะ สมัยเมื่อยุคนั้นคงจะมี จะไปซื้อแกบซื้อหยังเนี่ย ต๋ำข้าวเนี่ย ก็ต้องเอาแกบหื้อหมู เอาฟักมาต้ม นางก็ตุ๊เขไปนอนคอกงัวปู้นลูก นี่ ซักเสื้อซักผ้าอย่าได้ขุนหนามันไหว นอนตี้คอกงัว อย่าได้ปอกไว้ สั่งกำใจ๋ใจ๋วางต่ำ นางอัคคีนั้นจื้นสู้หนาน้ำ ตี้ได้กระตำดั่งใจ๋มันเสี้ยง จะเถิงยังสี่องค์หน่อเกลี้ยง ลูกบุตรจายหน่อไทย ย้อนไปเถิงเจ้าสี่องค์ ต๋อนตี้นางสนมตังหลายเอาไปใส่ไหซองลอยน้ำ จะหื้อจ๋มน้ำต๋าย เนี่ย เถิงองค์จายหน่อไทย อันนางสนมเอาไปใส่ไว้ในไหหม้อโอซอง กำจัดทิ้งบ่หื้อกึ๊ด มันบ่กึ๊ดท้อง อินดูสี่ฟอง กุมารหน่อเนา เอาไหลกงกา แม่น้ำตองเต้า วะเวิ้นวะเวิน เมื่อนั้นบุญเจ้าบ่ต๋าย หน่อนายกับจั๊น โพธิสัตว์เจ้าเกิดมา ก็ไหลลอยล่องต๋ามอนาถา มีเตวดาแวดล้อมอ้อมนา สี่ไหซองก็ไหลล่องน้ำไปหม่องล่อง หม่องล่อง หม่องล่อง ไหลไปต๋าม เตวดาก็ดลบันดาลว่า โอ้ อันนี้เป๋นหน่อโพธิสัตว์ จักมาประกาศศาสนาในอนาคตก๋าล เป๋นหน่อโพธิญาณ เปิ้นมาสร้างสมปัน จะปล่อยหื้อต๋ายนี่บ่ถูกละ เอี้ย ก็เลยเนรมิตหื้อไปหวันอยู่ตี้คุ้มตูบน้อยของสองตายาย สองตายายนั่นเป๋นคนเฝ้าสวนดอกไม้ลูก เป๋นคนเฝ้าสวนดอกไม้อุทยาน องค์น้อย ไหซองน้อยก็ลอยไหลล่องไป ไปวนไปเวียนอยู่หั้น นี่ ไปดึงอยู่ท่าบ้านของตายายจอดยัง สองเฒ่าเฝ้าสวนนะ แต่เมินเนินค้าง ก็แปลกใจ๋โดยสังกา ว่ายายญาเฒ่าได้ประจวบต๋า ไปบอกปู่ต๋าหื้อมาผ่อออกไกล ขณะนั้นญาเฒ่าไปหิมน้ำหิมต๋า จะไปตักน้ำ หดดอกไม้สวนอุทยานหื้อเจ้าพญา มันเป๋นอะหยังมาลอยน้ำมานี่มาล่องมาล่อง สี่แก่น หื้อ ลังน้ำท่วมก่ะ อีหลอ น้ำท่วมบ้านท่วมจองหมู่ตังเหนือจ๊ะ ไหห้านี่นี่ไหลมานี่ ลังไหเกือก่ะ เอี้ย ไหลล่องน้ำมาได้ กูจะเก็บไว้ก็จะได้ โอ้ ถ้าว่าปออะดูกผีมาลอยน้ำ ผีน่ะก็จะมาอยู่ตวยกูก่ะ เนี่ยจะได้ เนี่ยจะได้ ก็เลยฮ้องหาปู่ต๋าเฒ่า ปู่ต๋า อีหลอ ต๋าเฮ้ย อีหลอ ต๋า อีหลอ ผัวมันได้ยินก็ เฮ้ย อีหลอ เยียะหยัง ย่าเฒ่า มาแม่ก่อน มาผ่อหยังนี่นี่ หยังลอยมาอยู่หน้าตูบเฮานี่นี่ เยียะ ไหหยังจ๊ะ จะไหฮ้าจ๊ะ ไหเกือจ๊ะ มันละไหดูกผีก่ะ เปิ้นเอาลอยน้ำก่ะ เปิ้นลอยอังคารก่ะ เยียะ โอ้ ย่าเฒ่าเฮย ของจะอี้มันได้ฮู้กับใผ ของจะอี้มันใผเอามาลอยก้าเนาะ มาลอยจะใดโล เปิ้นตึงเยียะกั๋นมาโล โอ้ มันจะเป๋นอันใดเด้อ กูจะไปส่องผ่อแล้ว หืนต๋าก่ะโล เอามือเกิ่งแก่นต๋าผ่อ เออ หลีต๋าซ้าย หลีต๋าขวา มันเป๋นไหหยังฮะโล มันจะเป๋นไหหยัง จะเอามาผ่อบ่ เยียะ สองเฒ่าก็เอาไม้เขาจิ้ม จิ้ม จิ้ม จิ้มเข้ามานะ ไม้เขาเนาะ เนาะ เนาะ เออ ไหนะก็ไหลเข้ามา ง่ายด้วยใจ๋ นี่แหละ เตวดาดลบันดาลโลก นี่ ได้ประจวบต๋า บอกปู่ต๋าหื้อมาผ่อใก้ ว่านั้นเป๋นไห สังจะว่าได้ลอยอยู่ในต้าน้ำ เคือสองเขาก็มารีดม้าง เอามาเปิดกอยผ่อใน เอ้า หนึ่ง สอง สาม เปิดผ่อ หันกุมารน้อยบ่ฮู้ลูกใผ มีหฤทัยปีติจื้นสู่ ก็มาเจียรจากำผู้อู้ เก็บมาแลดูเลี้ยงไว้ ย่าเฒ่าเฮย อันนี้มันเป๋นคนลูกใผหลานใผ ใผเอามาลอยน้ำลอยหนอง คนอย่ามาใจ๋ดำหื้อ เกิดลูกมาเป๋นคน เฮาอยู่กั๋นมาอายุปอ 60 70 ลูกคนยังมี เฮาก็ใค่ได้ตึก คนตี้บ่ได้มันหยังมาไหลออกมาอย่างปูเอี้ย ลูกไหลออกฮู ออกมาล่มๆ นี่ จะเอาหยังมาเลี้ยงเขาเลี้ยงไหวจ๊ะ เออ เป๋นวัยรุ่นใจ๋แตกหรือเปล่า ไอ้โลกคนเฒ่านะอู้กั๋น โอ้ ใผก็จ้างมาเต๊อะปู่เฒ่าเหย มันเป๋นคนวะนะ โอ้ย หน้ามดต๋าไหม้ น่าดีเอ็นดูพอละ อ๋อ อย่างงัวน้อยก๋ำพร้านี่ ต๋ามองๆ แมงๆ สี่คนอยู่ แล้วมึงจะเอาหยังมาเลี้ยงย่าเฒ่า เฮาอยู่กั๋นนี่ก่ำป้อมมีหยังกิ๋นละ เยียะละ เอานมสูหื้อกิ๋นกะ เนาะ แต๊บอย่างเห็ดหมามันได้กิ๋นเลียดนี่ เอาน้ำนมไหนมาปู่แฮ่นี่ก็ว่าไปเลย อีหล่อ เคี้ยวกั๋นตวยว่ากั๋นตวย เอาหยังมาเลี้ยงกั๋น โม่เข้ากะ จะไปซื้อเคียงโม่มา อีหล่อ จะไปโฆษณาหื้อเปิ้นมากะ เออ ก็เอามากะ โอ้ คนสองเฒ่าก็เอามา ก็เอาก้อยเข้ามา เอาเก่าเข้ามา กูจะเลี้ยงเอา กูมีลูก กูจะเลี้ยงเอา แล้วไซโยกั๋นนะ สองเฒ่าดีใจ๋ เออ อยู่กั๋นมาปันอิ่ม มีลูกมีเต้า ได้มากำเดียวสี่คน ดีใจ๋ ดะ อุ้มไหขึ้นมา นี่ เก็บมาแลดูเลี้ยงไว้ ดูหน้าดูต๋า หมดใส่ละไม้ ลางว่าจักได้เป๋นดี มาอยู่ร่วมซ้อน เขาอยู่ร่วมซ้อนกั๋นมาหลายปี๋ บ่ห่อนจะมีบุตรีลูกเต้า สองต๋ายายก็เก็บสี่เจ้า มารอดตี้ยังสำนัก เลี้ยงดูต๋ามท่า เขตห้องสำนัก เขตห้องตี้พัก บ่มีเหตุร้ายใดจา พยาธิโรคร้าย ตึงบ่ถามหา เขาปิยาดูแลหอบอุ้ม ปู่ย่าทำสวน ได้เฝ้าเตื่อมตุ้ม เจ้าบุญชุมหน่อไทย น้ำนมบ่มีจักตี้เหลือไว้ เพราะเขาแก่เฒ่าชรา ก็หาสอดเซาะ เตียวแสวงหาบ้านใดจะมีงัวลูกน้อย อ้อ ปู่เฒ่านี่ลวก บ้านใดเปิ้นงัวเกิดลูกไปไล่ขอเปิ้นบีบน้ำนมมา มาหุงมาอุ่นหื้อ อ้อ หยอดปากสี่เจ้ากุมาร น่าดีเอ็นดูเนาะ อี่ป้ออี่แม่เนาะ เตียวแสวงหาบ้านใดจะมีงัวลูกน้อย เอามาป้อนปัน เจ้าฟันกูห้อยปูนขอด จะลอยล่วงป๊น โอ้ บ้านนี้ใผมีงัวเกิดก่อน เอาอย่างหยังลุง งัวเกิดจะไปเลาะกิ๋นฮกมันกะ อีหล่อ บ่ใจ้ งัวตี้กิ๋นนมแล้วนั่นแน่ กะมี จะเอาอย่างหยังลุง เฒ่ามันอิ่มย่างนมเด็กกะ นมแม่อุ๊ยแม่ป้าอยู่ตวยหั้นเนาะ เยียะบ่กิ๋นนี่เนาะ อ้อ อ่อนห้านี่ก็ปากบ่ดีนี่เนาะ เล่นกั๋นตวยคนเฒ่า ไปกิ๋นได้จะได้หมดอายุไปหลายปี๋ละ กูจะลุต๊องนี่เนาะ มึงเอาไปหยัง โอ้ ผู้เฒ่านี่บ่บอกเน่อ อี่ป้ออี่แม่ บ่บอกเพราะว่า เก็บมาเลี้ยง กั๋วเป๋นลูกใผหลานใผบ่ฮู้ เอ๊ะ กั๋วเปิ้นตวยมาต๋ามเอียกะ โอ้ ก็เอาไปหั้นน่ะกะ เอาไปเลี้ยงต้นไม้ต้นดอกเจ้าพญากะ เอีย เปิ้นได้อันต้นดอกต้นไม้ได้สันได้กิ๋นน้ำนม เอาไปรด เอาไปหดตี้น้ำ อันตี้ไปต้นไม้ต้นดอกเจ้าพญา จะมีสีสันวรรณะงาม กูเอาไปทูลถวายเปิ้นโล ก่อนวันศีลกู้วันกู้วันน่ะ เอียกะ โอ้ ก้า ก้า เอีย หมู่คนตังหลายก็ยินดีสีแข่งตวยกะ โอ้ เอาไปหื้อเจ้าพญาแหละ เอียกะ ไปหดต้นไม้ต้นดอกเจ้าพญาอี้ลูก จุนะ ผู้เฒ่านี่นะ เพราะว่าจะได้เลี้ยงลูกนั่นน่ะ นี่ ปู๊นขอดจะลอยล่วงป๊น ฮู้กิ๋นข้าวป๋า กาญาลำล้น ตุยปี๋มีอ้วนแวววัน ปอได้ 3 ขวบ เขาเล่นวิ่งกั๋น ม่วนใจ๋ทุกวัน บ่มีบิณฑบาต หาจิ๊นหาป๋า มาเลี้ยงต๋ามอ้าง สุขใจ๋ตังบ่ละ ทาลกาหน่อเจ้าเจื้อพระ บ่ได้ดื้อด้านหาญกำ ปู่ย่าสอนสั่งเจ้าก็จดจ๋ำ เวลาต่อต๋าม ฮู้กำจู้ถ้อย สองต๋ายายก็สอนว่า อันนี้ลูกเน่อของดีกิ๋น อันนี้ของดีกิ๋น จะไปเยียะ มาจ้วยปู่เน่อ ลกหญ้าลกต๋อง จ้วยเน่อ นี่เจ้าพญา อันนี้สวนอุทยานเจ้าพญาครับผม เอียละอ่อนสี่คนก็ป้อคนเฒ่าหยับหยับอ้อ แล้วก็ฮักลูกฮักหลานขนาดนัก นำใจ๋ลูกแต๊ เป๋นอันลูกเก็บ ได้ก็มาหื้อ อันนี้ก็เก็บไว้หื้อ อันนี้ก็เอาไว้หื้อกิ๋น เอา หญ้าเฒ่ามึงไปกิ๋น อันนี้ม่วงสุก กูจะไปหื้อลูก แต่ก่อนมาก็หื้อกั๋นดี อู้กั๋นดี เดี๋ยวหญ้าเฒ่า หญ้าเฒ่า อันใดก็ลูกก็ลูกหมด โอ้ บ่ได้ อีโล ลูกก็คือลูกฮักลูก เต้าแก้วแก่นต๋านั่นนี่แหละ ก็ดีเหมือนกั๋นเฒ่าเหย อีโล เฮามีเขาเฮาก็สุขใจ๋เนาะ โอ้ สองเฒ่าก็เป๋นห่วงเนาะ อันใดตี้เกยกิ๋นน้ำแหนม เอาเก็บไว้หื้อหลานน้อยสี่คนก่อนลูก เฒ่าๆ อย่างคนเฒ่าเลี้ยงหลานเนี่ยกะ นี่ ลูกหลานหลาย แม่เฒ่าต๋ายอยาก แม่นก็คนเก่าเปิ้นสอนลูก แม่นก็เฒ่าๆ แล้ว ลูกก็นักหลานก็หลาย ละวุ่นละวาย สำปี้สำปอ อย่างคนแต่ก่อนเปิ้นว่าเนาะ อันนี้สี่คนเลี้ยงกำเดียวลูก ต่อมาฮู้จ๋ากำถ้อย ได้สั่งมากิ๋น สี่กุมารน้อย แบ่งปั๋นกั๋นไปพร้อมพัก เล่นแต่ในสวน ห้องสวนสำนัก คนก็เล่านาลือชาเรื่องซาบฮู้ โอ้ย วิบากมันเสี้ยงกั๋นนั่น คนก็ต้องเล่าแม่นก็ เล่าเข้า เล่าเข้าไปเถิงหูนางอัคคีล่ะ นี่ เรื่องซาบฮู้ ไปเถิงลอดทา อัคคีชายามเหสีเจ้า ก็หื้อคนญิงบาดใจ๊เข้าเฝ้า พกผอกอยหลายครั้ง มันฝังใจ๋อยู่หั้นบ่ยั้ง บ่กึ๊ดมาเป๋นอื่นเลยไป คงใช่แน่แท้ เลือดเนื้อเจื้อไข องค์ผู้ว่าในคำกองแม่นมัน อีนางนาฏสนมตังหลาย มึงไปผ่อละ เปิ้นว่าปู่เฒ่าย่าเฒ่าจ๋ำสวน เฒ่าปานอี้อายุปะ 70 เอาลูกตี้ไหนมาเลี้ยงสี่คนก่อน กูว่าสงสัย สงสัย สูตี้เอาลูกอี่กองคำคำกองเนี่ย เอาไปลอยน้ำ กูว่ามันต๋าย ปู่เฒ่าย่าเฒ่าต้องเก็บมาเลี้ยงแน่นอน มึงไปโฟกฟังได้นะ เจ้าเอี้ยนะ หมู่นางสนมก็จงรักภักดี ยังก็ตวยไปโฟกไปกอยกะ โอ้ ถ้าจะแม่นแต๊พระองค์เอ๋ยล่ะ มาทูลอี่อัคคีนี่ก็เต้าสวกเกิน นี่ คำกองแม่นมัน มันก็วางแผน สั่งใจ๊รอบคัน ปริวารคนใจ๊ ไปสืบถามความ ฮู้จริงแต่ไส้ นางผิดใจ๋ได้เหลือตาง อี่ลูกเมียน้อย กูป้อยขาดขวาง กูบ่ปงวาง หื้อมึงรอดป๊น มันสั่งใจ๊คนติดต๋ามสืบค้น หื้อข้าสี่คนอย่าไว้ สั่งคนไปตวยข้าแหมละ แป๋งข้าวหนมหวาน สูนง่วนปิดร้าย ไปจุหื้อได้กุมาร ข้าวต้มซ่อนจู้ ใส่ด้วยน้ำต๋าล บัวลอยหวานมัน เป๋นของเจ้าไต ลูกชุบฝอยทอง หลอดจ้องลอยวาย ตั๋วยาวในกะทิ อีโล แป๋งขนมสะปะ อันนี้เป๋นเสน่ห์กาหลงแต่งขึ้นมานะ อี่ป้ออี่แม่นะ หื้อมันม่วน หื้อมีอรรถรสเนาะ ใผจะไปอยากขนมแลงนี่เน่อ ฟังตวยอยากตวยจ๊ะ เนาะ ข้าวต้มซ่อนจู้ ใส่ด้วยน้ำต๋าล อีโล บัวลอยหวานมัน เป๋นของเจ้าไต ลูกชุบฝอยทอง หลอดจ้องลอยวาย ตั๋วยาวในกะทิ อีโล ตั๋วยาวๆ เกิ่งข้อมือเนาะ เอากะทิเข้าใส่เนี่ย น้ำแข็งเข้าโมะหื้อหน่อย มันหวานเย็นชื่นใจ๋ ฮูลาฮูลา อีโล เนาะ ว่าจ๋นป้อขยาพระอาจ๋ารย์อีก ตั๋วยาวในกะทิ สาคูเม็ดใส บ่หื้อได้จิ พร้อมลูกข้าวต้มสมควร ข้าวแต๋นข้าวเกียบ หนมเหนียบเป้ากวน ห่อต๋ามกระบวน ดูงามออดอ้อย หื้อสูเอาไป ให้ไอ้เด็กน้อย แฝงโดยลอยยาพิษ หนแรกเด็กเขาบ่ฮู้ความคิด ก็กิ๋นกั๋นเสี้ยงจู้อัน หนสองเขานั้น ก็ปากั๋นฉัน ต่างก็สำคัญ ม่วนงันตื่นต้อง มารอดต๋อนสาม ต๋ายายเตี้ยงต้อง ละหลานน้อยไว้ทิ้งลา รอบแรกเอาไปหื้อก็กิ๋นเป๋นหยัง รอบสองเอาไปหื้อก็เป๋นหยัง รอบสามมันหลุ่มใส่ยาละ เนี่ย หื้อละอ่อนต๋ายใจ๋ ซ้ำวันนั้นต๋ากับยายไปเที่ยวหญ้าเที่ยวสวน ละหลานน้อยอยู่ตูบคน สี่คนตวยกั๋น อ้อย ก๋รรมเวรจะมาเถิง อี่ป้ออี่แม่เฮย ละหลานน้อยไว้ทิ้งลา เมาไปก๋าน ต๋ามวันฐานะ บ่กึ๊ดเยียงโดยไฟหญ้า เขานางคนใจ๊ก็เข้าไปหา เอาขนมมาหื้อสี่องค์เจ้า เด็กตังหลายบ่ฮู้ในเบ้า กิ๋นเอากิ๋นเอาบ่ไหว เพราะเขาเกยกิ๋นจู๋กิ๋นหน่อไท้ ก็ลวดว่าได้ต๋ายลา เพราะง่วนปิดร้าย ถูกในอัตตา เลยมรณา หลับต๋าจากห้อง นอนก๋องก๋าน อยู่หั้นล่องง่อง น้ำลายไหลนอง หยาดย้อย ปูนอินดู สี่กุมารน้อย ดินดาวได้วางลา เขาหมู่นั้น ก็ไปทูลสานางพญาอัคคีแม่เจ้า ลวดดีใจ๋ใค่หัวออกเข้า โดยความมัวเมาใจ๋ลาม ต๋ายสมใจ๋กูละบ่ รอบแรกกูฆ่ามึงต๋าย รอบสองมึงเหลือซากเหลือเงี่ยน มึงต๋ายแล้วบ่ ไอ้สี่กุมาร นางใค่หัวลั่นบ้านลั่นเมือง ตบอกใค่หัว เมื่อสี่กุมารต๋ายกั๋นเสี้ยงซ้ำ เวลาจอดจ๋ำยามแลง ปู่ย่าก็ปิ๊ก หวังมาหุงแก๋ง จักหื้อลูกแป๋งสี่กุมารลา มาสัตตาหารเขานอนซื่อหน้า บ่ตวงกายาแตบมิด หวังว่าหลานหลับ บ่ตันได้กึ๊ด เมื่อสร้างแป๋งของกิ๋นมา ก็เรียกโวย เรียกร้อง เรียกโวย สี่เจ้าบุตรา มา มาลูกมา ลูกมากิ๋นข้าวหลานเอ้ย ไปหลับแต๊หลับว่า ตะวันแลงเนาะ เออ ระวังผีต๋ามอยเน่อ เอ๊ะ มากิ๋นละอ่อนหลับมาแลงเน่อ มากิ๋นข้าวแม่ ฮ้องไหนก็ได้ นี่ มาลูกมา ลูกมากิ๋นข้าว ปู่ย่าได้ ปู่ย่าได้มา บ่าแตงบ่าเต้า ของนายเฮาเกยมัก สั่งมาลาบดี ตึงสี่ลูกรัก ปอจะค่ำลาแล้วเหย ลูกเจ้าแม่ลูก จะไปนอนเฉย เวลาจะเลย จวนค่ำต๋ำลา กิ๋นข้าวกิ๋นแก๋ง แล้วก้อยบ่ายหน้า หลับแหมนาลูกไทย โอ้ ลูกมากิ๋นข้าว อาบน้ำลูกก็หลับแหมก็ได้เน่อ อย่า ผิดสังกา อย่าฮ้องจะใจ๊บ่หมาย ก็หมายเข้าใก้คนเอา เวลาเมื่อนั้นแล้ว ปู่ย่าสองปู่ย่าเขา ก็ปั่นเมาหุยให้ตื่นต้อง หันหลานสี่คนทิ้งต๋นนอนป้อง สิ้นใจ๋นอนก๋องมูบมัว ลวดเสียใจ๋ ต๋ายายกิ๋นกู้ ลีลำไห้เวยไหว โอ้ย เจ้าหลานฮัก สั่งมาสิ้นใจ๋ อย่าจักอย่าได้ ปู่ให้กอดป้อง จักเป๋นสันใด ฟังไปจ้องจ้อง บทสองเล่ากอง เต้านี้วางไว้ก่อนแล อ๋อ อี่หม่ออี่แม่ จบเวลา เวลาใก้จะหมดนะ มาตัดสองกุมาร โดนวางยาต๋ายเสียละล่ะ โอ้ย น่าดีเอ็นดู ปอกัดอกกัดใจ๋ หวังว่าหลานน้อยหลับขาบอยู่ในสะหลีตี้นอน ฮ้องมากิ๋นข้าวลูกแม่ลูก ลูกป้อลูกไหนก็ได้ มาฟดขึ้นมา มาหันกำน้ำลายเต๋มปาก โอ้ย ได้ 3 ขวบ 4 ขวบ บ่ฮู้ภาษีภาษาหยัง ปะต๋าย บ่เข้าฟีกเข้าเกือ เอ้า นางอัคคีก็ใจ๋ร้ายไส้ดำขนาดนัก มาตวยฆ่าเนาะ โอ้ น่าดีเอ็นดูอี่ป้ออี่แม่ เวลาใก้ก้นหมดเวลาเหีย โอ้ เวลาเหียมาสั้นเนาะ เวลาเสน่ห์กาหลงเข้านี่ บึดเดียว บึดเดียวเหียแต๊เนาะ ไหว้สาเน่อ อาจ๋ารย์ปี๋หนานชวน คนน่าน เจริญพรเน่อ โยมสังวาลย์ จันทร์แก่น เนาะ อาจ๋ารย์กฤษดาก็ กฤษดาก็เนาะ เนาะ ธนะ อยู่ไก๋ก็บ่ใค่หันเนาะ ธีรวัฒน์ก็ ธีรพรก็เนาะ เจริญพรเน่อ สายแรกเข้ามา เจริญพรเน่อ แม่ปิดวิทยุก่อนเน่อ เสียงมันสะท้อน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ อี่แม่วิทยุไว้ไก๋ๆ ก่อน โอ้ เดี๋ยว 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 โอ้ น่าเอ็นดูเนาะ น่าเอ็นดูเนาะ เนี่ย โอ้ กอง ต๋ายหมด เออ นี่น่ะ กองหามาหลายติ๊ดนะ โอ้ เป๋นเดือนป๋ายก่ำได้เข้ารายก๋านเวลาช่วงนี้นะ มันตรงวันศีลนะ วันศีลวันใดก็ตรงวันศีลเนาะ นั่นน่ะ อี่แม่ เออ นั่นตี้เข้าไปแหม เมียเนาะ วันศีลทำเมียเข้าออกพรรษาเปิ้นเนาะ เออ นั่นน่ะ ไปทำเมียประทัดแล้วเนาะ สาธุเนาะ อี่แม่เนาะ นั่นน่ะ เออ เต๋มใจ๋แล้ววันนี้เนาะ สมใจ๋ละ โอ้ สมใจ๋อะ ของแหม กุฏิ กุฏิ สาธุเนาะ แม่เนาะ เจ้า ไปเจ้า สาธุเนาะ เจริญพรโยมแม่ หลายตี้หลายตางเนาะ โทรเข้ามาตะกี้ โทรเข้ามารอบแรกนั่น คลื่นสัญญาณมันซ้อนเนาะ ตะกี้นะ คลื่นสัญญาณมันซ้อนก็เลย อี่แม่เปิ้นโทรเข้ามากั๋นหลายคน อันนี้กล่าวเถิงหน่อโพธิสัตว์เนาะ สาธุ เจริญพร สาธุลูก สาธุ เออ ต๋อนเอาไปฝังต๋อนนี้ก็เป๋นต้นเกือบป๋าแล้วเนาะ เออ ถ้าปนนะบทตี้ 3 นะ เจ้า จะไปเกิดเป๋นจุ่มป๋าสี่ต้น เกิดมาเป๋นต้นไม้จุ่มป๋า นั่นน่ะกะ ค่ำๆ สางๆ แม่นน่ะ เออ แล้วต๋อนใดนะตี้ว่าฮู้ว่าเป๋นลูกพระจอมหยังน่ะ โอ้ มันยาวไปไหม เพราะว่าอันตี้แต่งไว้นี่นี่ อันเดี๋ยวนี้ได้ 11 ต๋อน ยังเถิงไหนมันเตื้อนะ แต่ก่อนก็เคยฟังละครนะ เออ แต่ก่อนก็มีละครน่ะ เจ้า ละครคณะกรรมไฟหลวงเชียงใหม่ เออ จุมปาสีต้นเนาะ ละครการเมืองเนี่ยนะ เออ คนเมืองเขาเนี่ยแสดงนะ เออ มันอาจจะบ่า เปิ้นอาจจะบ่ได้เล่นกำเหมือนกับข่าวไง ข่าวมันจะเป๋นกำเล่นอย่าง เจ้า เอาอู้เรื่องขนมกั๋นยังม่วน สาธุเน่อ โยมแม่เน่อ โยมแม่สมบูรณ์ เจ้า เจ้า สายตี้สาม ตังใดเอ่ย เจริญพร เจ้า สาธุโยมแม่ เจ้า โอ้ย ม่วนนะ จำปาสีต้นเนี่ย แต่ก่อนนี่เจ้าเคยดูหนังจักๆ วงๆ อะ ลูกแม่เคยดู อ๋อ แหละ มาจากบ้านเอื้อม จังหวัดลำปางเนาะ อ๋อ บ้านเอื้อมลำปางนะแม่เนาะ เพราะว่ากว่าวันนั้นจะฮู้ว่าเป๋นลูกนี่ เพราะว่าลูกนี่จะไปหาแม่ในของหนูก่อน ว่าแม่ยังติดทรมานอยู่อีหนอ นั่นน่ะ แล้วก็ เข้ามาหาป้อ ไปไหว้สาป้อก่อน แม่นน่ะ แม่นน่ะ จ๋ำได้อยู่เจ้า จ๋ำเรื่องมันนะ แต่ว่าอัน สาธุมา สาธุเน่อ สาธุเจ้า สาธุ เจริญพร สาธุ วังเหนือฝนตกก่อ เออ นี่ตกก่ำลังย่างตะตอนนี่ สาธุ ตกก่ำอะ เออ น่ะ ต๋อนนี้ยินยายพร เออ ม่วนก่ะ ฟังแนวเรื่องโตย ฟังกำมันก็ม่วน ถ้าม่วนอู้เรื่องขนมก็อู้เรื่องขนมน่ะ เออ น่ะ สำนวนก๋านแต่งอาจจะเหมือนกั๋นนี่แม่เนาะ อันนี้คือเฮาเล่นกำ มันเล่นกำมันก็ม่วนไป สาธุเน่อ โยมแม่เน่อ สาธุ สาธุ อ๋อ นี่โยมยาย อะหยังก็วันแสนต๋อนะ ลืมจื้อแหมอะ สาธุ ตางบ้านกาดไตร เจ้า โอ้ย ก็นั่งไห้ซื่อๆ เนาะ มันจะมาอันนี้แต่ว่าเนาะ เอาคนไปไหลด่า มันยังพอเดียว เออ เอ็นดูอัน เอ็นดูนางคำกองนะ บุ๊บเปิ้นน่ะ แม่น นั่นน่ะ บุ๊บเปิ้นตี๋เปิ้น โอ้ เปิ้นได้ลูกเปิ้นได้อี้กั๋น หวังว่าจะได้หัน นั่นน่ะ ถ้ามันมาตวยฆ่าเปิ้นให้มันอย่ามาข้ามเปิ้นแต่ว่าเนาะ เนาะ โพธิสัตว์จะได้มาสร้างบุญบารมีน่ะ แต่ละจาตินี่มันนักอีกแหม ทานะบารมี เนกขัมมะบารมี ศีลบารมี แต่ละจาติละจาตินักๆ ตึงนั้น นั่นแหละ แม่ก็นั่งไห้จู่ๆ เอาไห้ดูไห้ เอ็นดูน่ะ อู้เรื่องขนมกับป้อขยะอะ แม่น นั่นน่ะ โอ้ กับปัจจัยตึงสี่เนาะ นั่นน่ะ โอ้ มันจะอัน มันนักเอง มันก่ำลังแต่งในต๋อนตี้ 11 อยู่นะ ยังบ่จบเดี่ยว ยังหันเหมือนอยู่ โอ้ แล้วก็มันก็ม่วนดีเหมือนกั๋นเน่อ นั่นน่ะ เอาไม่จบจะได้เนาะ นั่นน่ะ แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เจริญพรแม่เน่อ เจ้า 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 อ่ะ สาธุ ตาสารกำแปง เจ้า สาธุ โอ้ย เจ้า โอ้ย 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 แหละ เนาะ ฝนตกก่ำ ฝนตกก่ำลังโหดเตี้ยก็กั๋วนะ ฟ้าฮ้อง นั่นน่ะ เออ สาธุเน่อ นั่นน่ะ สาธุเน่อยายพรเน่อ เวลาจะหมดแล้วแหม นี่จะได้ล่ำลากั๋นละ สาธุเน่อ สาธุเน่อ แล้วแหมหลายท่านเนาะ ตี้ตักทายเข้ามาเนาะ มาได้กับโยมแม่เทียนแก้วเนาะ หนองยาง อาแม่ทะเนาะ โยมแม่ศรีนวล ฟังอยู่เจ้า โยมแม่สมศรีใจบุญฟังอยู่เจ้า สาธุเน่อ อี่ป้ออี่แม่ตี้ตางเฟซบุ๊กไลฟ์ก็มี ตางสถานีวิทยุก็มีเนาะ เวลาหมด หมดเวลา อี่ป้ออี่แม่เนาะ จากกั๋นไปในวันนี้ ติ๊ดหน้าก็มาปะมาปบกั๋น เปิ้นว่าหมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาหลิงค่อน สุดตางราจรนัดปบ ติ๊ดนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้าแหมนา จะเถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ สาธุ เจริญพร สาธุ โยมแม่ เออ แม่ฟังอยู่เน่อลูกเน่อ สาธุ ฝนตกก่อตางบ้านปู๊น บ่ตกเจ้า ฮ้องบ่ดาย อ๋อ ฟ้าฮ้องบ่ดาย ฟ้าฮ้องนักมั่งมีฝน เดี๋ยวนะ อ่อนมาหน้อยเดียว เออ อันนี้วันนี้ตกจะหนักเหมือนบ้านเฮานี่นะ แล้วตกหน้อย เดียวอะลูก พอดี อ๋อ แม่ขอหื้อจัดรายก๋านได้เหมือนเดิมลูกเด้อ สาธุเน้อ คนฟังก็อยู่เหมือนๆ เน้อ คนจัดก็จะได้อยู่เหมือน เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋ เจริญพรเน้อ สาธุพระอาจ๋ารย์ สาธุมา สาธุ อันนี้หลังไมค์เน้อ เจริญพร เจ้า โอ้ย สาธุโยมแม่ มันเหมือนเนี่ย มันเศร้าเนาะ เออ มันเศร้าตวย ตลกตวย อู้สูนไปหั้นกั๋นเนาะ มันคือมันเป๋นม่วนอะ มันม่วนต้องแผ่นเดียวนึง นั่น อันนั้นน่ะ มันเศร้าอะ โยมแม่ว่ามันเศร้าเนาะ นั่นน่ะ นั่นแม่ นี่สันทรายกับเวียงป่าเป้า เอา สาธุ ต้องเวียงป่าเป้าน่ะแม่เนาะ เจ้า ชัดเจนเนาะ เวียงป่าเป้าเนาะ เจ้า สาธุเน้อ สาธุ แม่โจ้นี่บ่ได้เจ้า เออ อยู่แม่โจ้น่ะ สันทราย สาธุแม่เน้อ เจ้า แม่โจ้ แม่โจ้สันทราย สาธุเน้อ เจริญพร เจ้า โอ้ย สาธุ เจริญพร สาธุ โยมแม่อ้อย นี่เปลี่ยนเบอร์ละ อ๋อ นี่มันมีสองเครื่องครับ อ๋อ สองเครื่อง สาธุ เจริญพรนะโยมแม่เน้อ แล้วอันเนี้ย อันแกงฮังเลอย่างนี้ เออ เออ ผูกวันพระเนาะ ผูกวันพระ เอาไปขายกั๋นไหม เอาไปขายนี่ในวัดวังหม้อนั่นครับ เออ วัดบ้านหม้อเลย สาธุเน้อโยมแม่เน้อ หลังไมค์นะนี่นะ หน้าไมค์หมดไปแล้ว หมดเวลาไปแล้ว มันบ่ตันจริงๆ มันบ่ตันเอง หัวมือแปบหมด สาธุนะแม่เน้อ มีแต่ป๋าจอมนี่ โอ้ เอาไปเอาป๋ามาหื้อจอม ฮะ ไปเอาป๋ามาหื้อจอม